นี่คือสมุนไพรแก้นิ่วพี่น้องนี่ สมุนไพรแก้นิ่ว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยแหละ ผู้ข้า ป้าทองคำผสมนี่ใส่มาแล้วพี่น้อง ดีอีหลีได้ นี่ มันไผมีอาการเยี่ยวกั้น เจ็บหำ นี่ละ สมุนไพรนี่แหละพี่น้องนี่ เอาไปต้มกิน ถ้ามันน้อยเนี่ยฮะ บ่เกินอาทิตย์หนึ่งออกพี่น้องนี่ หลายอยู่ได้ นี่อยู่ในป่า หน้านี่มันสิหลายพี่น้องนี่ ยามนี่มันสิหลายได้ อันสมุนไพร อันขับนิ่ว อันในกระเพาะเยี่ยวนี่พี่น้อง หรือว่าไผเป็นในไต เพิ่นสิออกได้ น้อยๆ แต่เพิ่นสิออกนี่ พี่น้องก็สังเกตเบิ่งเด้อ ใบมันเด้อ นี่ แม่นไผเข้าเบิ่งช่องป้าทองคำพาชม เรื่องสมุนไพรบ้านๆ ก็อย่าลืมเบิ่งให้คักได้ใบมันนี่ นี่ เบิ่งให้คักได้ใบมันนี่ นี่แหละคือใบสมุนไพรขับนิ่ว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ได้ผู้ข้า ป้าทองคำพาชมมื้อนี้ พามาชมสิ่งดีๆ ฮากไม้ประจำบ้านประจำเฮือนพี่น้อง ไผมีอาการเยี่ยวกั้นเจ็บหำ บัดสิสุดแฮงแซ่บพี่น้อง บัดสิเยี่ยวสุดนะ นี่ อย่าลืมว่าเอาฮากไม้สมุนไพรนี่ล่ะนี่ ไปต้มกินออกดีได้ ไผมีอาการเจ็บนิ่ว ผู้ข้า ป้าทองคำพาชมนี่กินมาแล้วออกมาแล้วพี่น้องนี่ จั่งมาเว้าบอกกล่าวให้เพื่อนๆ ผู้ติดตามได้รู้จักว่า สมุนไพรบ้านๆ เฮานี่ก็บ่แม่นธรรมดาเด้พี่น้อง ออกอีหลีได้ นี่ ไผมีอาการเจ็บนิ่ว ไผมีการ เพราะว่าฮู้ว่าเป็นนิ่วเยี่ยวกั้น เจ็บหำ หรือว่าเป็นนิ่วในไตก็ นี่ละพี่น้องนี่ไปต้มกิน นี่ ถ้ามันน้อยมันสิออก ถ้ามันสิออก มันสิละลายออกได้ หรือมันสิออกเลย ว่าง่ายนี่ มันน้อยนี่ก็ประมาณ 1 อาทิตย์พี่น้องนี่ มันสิปึ๊ดแล้วพี่น้องนี่ โอ้ย มันสิปาดจ้าวได้ว่ามันออกพี่น้องนี่ นี่ เวลาเฮาเยี่ยวนะ นี่ บ่ว่าผู้หญิงผู้ชาย ไผมีอาการเยี่ยวกั้น เจ็บหำ หรือว่าเจ็บขโมมไปพี่น้องนี่ อย่าลืมเอาไปต้มกิน นี่ ให้สังเกตมันใบมันแบบนี้เด้อ ใบมันมนๆ แบบนี้แหละพี่น้องนี่ ใบมันนี่ ให้สังเกตดูใบมัน นี่ ดูไว้ใช่ว่าเนาะ นี่ ไผมีอาการ อันเยี่ยวกั้นเจ็บหำ อย่าลืมเด้อพี่น้องเด้อ ผู้ข้า ป้าทองคำพาชม มาแบ่งปันสิ่งดีๆ ให้เพื่อนๆ ผู้ติดตามทุกท่านได้ อันแนะนำว่าอันสมุนไพรบ้านนอกบ้านนาเฮานี่มันดีแบบใดพี่น้องนี่ นี่ละสมุนไพรเนี่ย ไปสังเกตใบมันเด้อพี่น้องเด้อนี่ นี่ล่ะคือสมุนไพรขับนิ่วแหละ นี่ผู้ข้า ป้าทองคำพาชม มาแบ่งปันสิ่งดีๆ ให้เพื่อนๆ ผู้ติดตาม ได้รู้จักว่าสมุนไพรขับนิ่ว ไผมีอาการเจ็บหำอย่าลืมเด้ นี่ๆ สังเกตเบิ่งใบมัน มื้อนี้ป้าทองคำพาชม พามาชมสมุนไพรบ้านๆ พี่น้องนี่ สมุนไพรบ้านๆ มื้อนี้ มาบริเวณอันสวนกวางเพิ่นนี่มื้อนี้ สวนกวาง สวนกวางก็เลยเอาภาพบรรยากาศของมาพ้อสมุนไพรพี่น้องนี่ พ้อสมุนไพรบ้านๆ ไปได้ สมุนไพรขับนิ่วล่ะ นี่ กินลงไปลดพี่น้องประมาณอาทิตย์หนึ่งเพิ่นสิออกได้ นี่ สมุนไพรขับนิ่วนี่ เก็บใบมันเด้อนี่ ไผเข้าเบิ่งช่องป้าทองคำพาชม อย่าลืมเบิ่งใบคักๆ ได้ ไผมีอาการเยี่ยวกั้นเจ็บนี่ เจ็บหำพี่น้อง เจ็บหำ เจ็บขโมมนี่ล่ะ นี่ เจ็บขโมมเฮานี่ล่ะ นี่ล่ะคือสมุนไพรอย่างดีเลยล่ะพี่น้องนี่ ผู้ข้า ป้าทองคำพาชมนี่ กินมาแล้วพี่น้อง ออกอีหลีได้ ออกเป็น 20 โตแล้วผู้ข้านี่ นี่ไผมีอาการเยี่ยวกั้นอย่าลืมได้ นี่ล่ะคือสมุนไพรบ้านๆ นะนี่ ได้มาจากตาพันบ้านโคกสะอาด เพิ่นแนะนำมา ผู้ข้าก็ไปหานำเพิ่นละ เอามากินแล้วมันออกพี่น้อง นี่ ออกนี่ได้ อันฮากไม้อันนี้ สมุนไพรบ้านๆ เฮานี่ ไผมีอาการแบบนี้อย่าลืมเอามาต้มกินเด้อพี่น้องเด้อ นี่คือชื่อเพิ่นนั้นสมุนไพรตีนสิ้นบ่หีเด้ ชื่อเพิ่นนั่นน่ะ นี่แหละคือสมุนไพรตีนสิ้นบ่หีนะ ฉายาชื่อเพิ่นคือสมุนไพรตีนสิ้นบ่หี แก้นิ่วโดยตรงพี่น้องนี่ ไผเจ็บหำเป็นนิ่วอย่าลืม นี่แหละคือสมุนไพรตีนสิ้นบ่หี